내가 죽인 게 아니야 나는 죽이지 않았어 그날 난 엄마 엄마 안돼 나는 세상에서 엄마가 제일 좋아 그걸 받지 말았어야 했어 그날 그러지 말았어야 했어 아무도 내 맘을 믿지 않을 거야 미안해 아가야 미안해 여보 사인을 죽여 엄마 살려줘 나 좋은 말씀을 멈춰줘 내가 죽은 게 아니야 그날 난 그날 난 Séer 내가 죽고 내가 죽이 내가 죽인 게 아담 내가 죽인 게 아니야 다음 영상에서 만나요.